이 장면 처음 보면 진짜 이상하죠? 새가 수천 마리의 개미에게 물리면서도 꼼짝도 안 하고 오히려 기분 좋아 보이는 표정을 짓고 있습니다. 이거 자해하는 거 아니야? 싶지만 사실 이건 새들의 특별한 목욕법입니다. 지금 보이는 건 까마귀입니다. 직접 개미집 앞에 가서 몸을 문지르고 일부러 개미들을 자극합니다. 그러면 화가 난 개미들이 잔뜩 달라붙어 물기 시작하죠. 그런데 새는 도망치지 않습니다. 오히려 날개를 살짝 펴고 온몸으로 받아냅니다. 이 행동의 비밀은 바로 개미산, 즉 개미가 분비하는 포름산에 있습니다. 이 물질은 살균과 소독, 기생충 제거 효과가 있어서 새들의 깃털을 깨끗하게 유지해줍니다. 쉽게 말해 천연 소독제 목욕인 셈입니다. 새의 깃털은 아주 촘촘하고 두꺼워서 개미가 물어도 거의 상처가 나지 않습니다. 충분히 개미산 샤워를 즐긴 뒤에는 한번 푸드덕 날겠지만 해도 개미들이 전부 떨어집니다. 그리고 신기하게도 개미도 손해를 보는 건 아닙니다. 새의 깃털 사이에 있던 진드기나 해충의 알을 먹으며 단백질을 얻기 때문이죠. 이 행동을 과학자들은 개미 목욕이라고 부릅니다.